우릴 지으시고 부르셨네. 내게 사명 주셨네. 십자가 크신 사랑을 우리에게 주셨네. 모든 나라에서 예배하도록 우리 전해야 하네. 우리 함께 하나 되어 이 길 걸어가요. 하나님 영광 위하여 그의 나라 위하여 우리 달려가요. 우리 함께 하나 되어 주만 바라봐요. 하나님 이 길 끝에서 우릴 칭찬하시리. 믿음의 손을 잡고 우리 달려가요. 여기는 피노가나 마을 베다니 교회가 있는데 우리 동역자 폴로 목사와 우리 이곳에서 담임하고 있는 파블라 목사님, 그리고 폴로 목사님 사모님, 그리고 우리 호세 형제 이곳에 관리를 담당하고 있습니다. 오늘 아모스에서 보내준 필터를 설치해가지고 물을 받았습니다. 정말 강물을 받았는데 누런 강물이 지금 아주 깨끗한 강물이 나왔어요. 정말 우리 아모스 기업에 다시 한번 감사를 드리며 아모스 기업의 이런 프로젝트를 통해서 정말로 많은 선교지 오지에 물로다 고생하고 질병이 걸리는 곳에 이걸로다가 이 필터로 해결됐으면 좋겠습니다. 앞으로 더욱더 많은 곳에 보급이 돼가지고 어린이들이 물로 인해 질병 걸리지 않도록 해결이 됐으면 좋겠습니다. 너무 감사드립니다. 사랑합니다. 아모스 사랑합니다. 십자가 크신 사랑을 우리에게 주셨네. 모든 나라에서